ইয়ান নেট বন্ধ অইয়া, ইয়ান নেট বন্ধ, ইন্টারনেট চলের দে আঁরার ফাফর হারনে। অয়, আঁরার ফাফর হারনে, গুনার হারনে, আঁর মতো যুবক, টকবকে যুবক, পুলিশর গুলির মাঝে শিকার। হই ন ফারন নেট দুনিয়ার কি অবস্থা? শত শত ছাত্র পুলিশ আক্রমণ গরি মারি ফেলার দিন হইলে তো অনে হবেন দে রাজনীতি গরের। রাজনীতি আঁর 14 গুষ্টি গইজ্জে, আঁই ন গরিয়ুম না তো। আঁর 14 গুষ্টি রাজনীতিবিদ। আল্লাহ হেফাজত গরুক। বেগ্গুন আঁরার মতো যুবক যুবক ফুয়াইন মারি ফেলার দে, ছাত্র ফুয়াইন। কিয়ল্লা? কোটা আন্দোলন। প্রধানমন্ত্রী হইয়ে দে, চাকরি ফাইবো দে মুক্তিযোদ্ধার সন্তানে, মুক্তিযোদ্ধার নাতি। তো কৃষকর ফুয়াগ্গুয়া হইড়া বেচি বেচি এরে এমবিবিএস বানাই দিতে ডাক্তরি চঁরি ন ফাইবো। মাছ চা দিল্লা উগ্গুয়া ব্যক্তিয়ে, প্রধানমন্ত্রীর বক্তব্য, মাছ চা দে ব্যক্তিয়ে যদি হষ্টবিষ্ট গরি এফআরসিএস বানাই দেয়, ইবা ডাক্তারির চাকরি গরি ন ফারিবো, মুক্তিযোদ্ধার নাতি অওয়া ফরিবো। অনে জানন দে 2024 সালর মাঝে মুক্তিযোদ্ধা ভাতা ফাদ্দে 18 বছরর নিচর ফুয়াইন অদ্দো, তো হত্তে যুদ্ধ গইজ্জিল দে? মুক্তিযুদ্ধ ভাতা দেদ্দে 18 বছরর নিচে অইবো ফুয়াগ্গুয়ারে, ইতে যুদ্ধ হত্তে গইজ্জিল দে? হত্তে 1971, 47 সাল, 1947 সালর মাঝে পাকিস্তান স্বাধীন অইয়ে। এই তৈরি গন্ডগোল গইত্তে গইত্তে 1971 সালর মাঝে বাংলাদেশ স্বাধীন অইয়ে। হডে 71 সাল আর হডে 18 বছইজ্জা ফুয়া মুক্তিযুদ্ধর ভাতা হার। এডে মুক্তিযুদ্ধর ভাতা ফাইলে সৈয়দ মাঝি ফাইবো দে। ইবার হবর আছে? কোটা ভিত্তিক তাজা তাজা আঁরার মায়র বুকর তাজা সন্তান অলরে জবাই গরি দেদ্দে গুলির নিচে। আঁরার হারনে। হনো হারন নাই, শুধু আঁরার হারন। যারার ফুয়া ছাত্রলীগ গরে, ফুয়ারে ফিরি আনন গই। ছাত্রলীগ বেগ্গুন ইমান ছাড়া কাফের। ফেসবুকর মাঝে ছাত্র নেতা মারা গেলে, খুদার কসম, এদুন কেন আলহামদুলিল্লাহ লেখে বুলি। আওয়ামী লীগর নেতা মইল্লে তার হোয়া ন ফরের। আলহামদুলিল্লাহর বন্যা। কি দরকার? উগ্গুয়া আলেম বানন চাই অনর সন্তানরে, অনে মরণর ফরে আলেমর বন্ধু আর উস্তাদে বহমপক্ষে 5000 মানুষ অইলে দোয়া গরিবো অনল্লা, কুলহু আল্লাহ, আলহামদুলিল্লাহ ফরি। আর উগ্গুয়া নেতা যদি মারা গিয়ে দে অয়, ফাঁচ্চান ছওয়ান ব্যানার উড়িবো ঘরর সামনে, আর ফাঁচ্চান ব্যানার উড়িবো কবরর সামনে। কেন গরিবো? ফলানা ছাত্রলীগর যুগ্ম সাধারণ সম্পাদক মৃত্যুতে আমরা গভীর শোকাহত। আমরা পরিবারের প্রতি সমবেদনা শোক জ্ঞাপন করি। এদ্দুর। নাকি সূরায়ে ফাতিহা ফরিবো দে? সূরায়ে ফাতিহা। উলামায়ে কেরাম অলর স্পষ্ট ফতোয়া, ছাত্র রাজনীতি যারা গরে, মারা যাইলে জানাজা ফরন উলামায়ে কেরাম উঅরে সম্পূর্ণ নিষিদ্ধ। আর উগ্গুয়া নুরানির ফুয়া মারা গেলেও, নুরানির শিক্ষক মারা গেলেও, কমপক্ষে এ সারা দেশত্তুন 5000-র উঅরে ছাত্র উস্তাদ অলে শুধু দোয়া গরিবো, উগ্গুয়া শিক্ষকর লাই, উগ্গুয়া শিক্ষকর বাফর লাই। আঁর বাফ মারা যাইলে দোয়া ন গরিবান? আঁর তো 1000-র উঅরে বন্ধু শুধু এক মাদ্রাসাত আছিল। আঁর মাদ্রাসাত দৌরা হাদিসর ক্লাসত তো 5000 ছাত্র একসাথে ফরে। ফইত্যা মাদ্রাসাত 800 ফইন্দলা ফরিছ। বেগ্গুন ধরি মিলাইলে আঁর বাফ বাঁল, অনর মতো আগ্গা বাঁল, কিছু লেখি ন জানে, ফরি ন জানে, মনে গরন, আঁর বাফর হতা হইদ্দে। আঁই বাঁলর ফুয়া। আঁই বাঁলর ফুয়ার বাফ যেত্তে মারা যাইবো, কমপক্ষে আঁর 2000 বন্ধু অলে দোয়া গরিবো। 2000-র মাঝে উগ্গুয়া নেককার নাই, যার দোয়ার হারনে আল্লায় আঁর বাফর কবর আজাব বন্ধ গরিবো। ইয়ান জোগাড় গরন না। সেলিব্রিটি অইতো মনে হদ্দে ফুয়ারে দি। এদ্দুর হই দে গই। ঘরর মাঝে ফাঁচ্চান ব্যানার উড়িবো শোকাহত। পরিবারর প্রতি শুধু শোকাহত প্রকাশ গরিবো, গিয়ে জোহরর ফরে। কবরর ডাহাদি হক্কান ব্যানার উড়িবো। ফলানা মরণর হারনে, বয়স হম অইবার আগে মরি গিয়ে দে, অকালে মৃত্যুতে আমরা গভীর শোকাহত। এই ব্যানার দিয়া ইন ভুল। মৃত্যুর হাল আছে নাকি? অকালে মৃত্যুতে আমরা গভীর শোকাহত মানে মৃত্যুর উগ্গুয়া হাল আছে, মানে হ বছর ফরে মরিবিল্লা উগ্গুয়া সময় আছে, ইয়ান বুঝা যায়। মৃত্যুর হনো সময় নাই। বেশিত্তু বেশি মরি যনর ফরে মরি গিয়ে দিয়ন, তইলে আলহামদুলিল্লাহ হই ব্যানার দিয়ন। কিয়া? বউত গুনাত্তু বাইচ্চে পৃথিবীত বুকত। অতল্লাই ছাত্র নেতা ন তুলিয়ন। আপাতত দ্বীন ইসলাম শিখি ফারে দে এদ্দুর মাদ্রাসা মসজিদত দি, ওলামায়ে কেরাম অলরে মহাব্বত গরি, নিজে মরিয়েরে হমস্কম কবরর আজাবত্তু বাঁচি ফারন ন চন, আর কিছু ন। কিচ্ছু ন যাইবো, ন ফাইবান কিছু। কিন্তু উগ্গুয়া যদি আধা মিক্কা, লেং মিক্কা মলই যদি বাঁধাই গিয়ন দে অয়, أو ولد صالح يدعو له, অনে মরণর ফরে হমস্কম অনর ঢাহা দেঙ্গুরি আত্তান অইলেও তুলিবো। আল্লাহ হদ্দে তেঙ্গুরি আত তুলতে দেরি, বাফর 80 বছরর জিন্দেগির গুনা মাফ গরি দিতে 1 সেকেন্ড দেরি নাই। 80 বছরর গুনা মাফ গরি দিবো। উগ্গুয়া আলেমর হারণে আল্লাহ 100 মানুষর উঅরে জাহান্নাম ওয়াজিব অইয়ে দে, এইল্লা 100 মানুষ অলরে জান্নাতর মাঝে ঢুকাই দিবো বলে আল্লাহ। উগ্গুয়া হাফেজে কুরআন যদি বানাইয়ে দে অয়, উগ্গুয়া হাফেজে কুরআনর বদৌলতে 10 জন আত্মীয়রে জাহান্নামত দেদ্দে এইল্লা আল্লাহ জান্নাতত যাবার ব্যবস্থা গরি দিবো। আর যদি উগ্গুয়া ছাত্রলীগর সভাপতি অইয়ে দে অয়, হজন? সাধারণ সম্পাদক অইলে হজন আছে? নাই। ইয়ানত্তু বুঝিলন, দুনিয়ার রাজনীতি আর ফাজনীতি দুইয়ান এক্কান ব্যানারর ভিতরে সীমাবদ্ধ। কিন্তু কোরআনর রাজনীতি জান্নাত, আল্লাহ, তাআল্লুক মা আল্লাহ, আল্লাহর সাথে সম্পর্ক।